ఆంధ్రప్రదేశ్లో అయితే తీరం దాటినట్టు తెలుస్తుంది. ఫోని తుఫాను తీవ్రంగా ఉందని కూడా తెలుస్తుంది. అయితే ఒడిశాలో ప్రవేశించే అవకాశం కనిపిస్తుంది. తుఫాను ప్రభావంతో తీర ప్రాంతాల్లో అలలు కూడా ఎగసిపడుతున్నాయి. దీనికి సంబంధించి తాజా అప్డేట్స్ మా విశాఖ బ్యూరో చీఫ్ వర్మ అందిస్తారు. వర్మ. గుడ్ మార్నింగ్ భవాని. ఏదైతే ఫనీ తుఫాను ఉత్తరాంధ్ర ప్రాంతం మీద నుంచిగా నిన్న అర్ధరాత్రి సమయంలోని ఒడిశా వైపు ఇది దూసుకు వెళ్తున్నది. మరి కాసేపట్లో ఇది ఒడిశాలోని పూరి ప్రాంతంలోని తీరాన్ని సూచించడం జరుగుతుంది. అయితే గడిచిన 24 గంటల్లో చూసుకుంటూ ఫోని ఎఫెక్ట్ వల్ల సముద్రం అల్లకల్లోలంగా ఉండడమే కాకుండా విశాఖపట్నం, శ్రీకాకుళం, విజయనగరం ప్రాంతాల్లోని చాలా చోట్ల భారీ నుంచి అతి భారీ వర్షపాతాలు నమోదవడం జరిగింది. లోతట్టు ప్రాంత వాసులు సుమారు 25,000 మందిని పునరావాస కేంద్రాలకి అధికారులు తరలించడం జరిగింది. అయితే ముందుగా అనుకున్నట్లుగా ప్రచండ గాలులు వీయడం కానీ లేకపోతే అతి భారీ వర్షపాతాలు కురుస్తాయని ముందుగా అంచనా వేసుకున్నప్పటికీ కూడా ఈ ప్రాంతాల్లోనే అంత ఎఫెక్ట్ లేదని మనం చెప్పొచ్చు. ఎందుకంటే 160 కిలోమీటర్ల దూరంలో విశాఖకు ఉండగా అది ఒడిశా వైపు మరలంతో ఈ ప్రాంతాలకి పెద్ద ముప్పే తప్పిందని మనం చెప్పొచ్చు. ఇప్పుడు ఒడిశా ప్రాంతానికి మాత్రం పెనుముప్పి సంభవించి ఉంటుంది. ఇది తీరాన్ని తాకిన తర్వాత 48 గంటల వరకు కూడా భారీ వర్షపాతాలు నమోదవుతాయని, అంతేకాకుండా 140 నుంచి 160 కిలోమీటర్ల వరకు ప్రచండ గాలులు వీచే అవకాశం పూరి పరిసర ప్రాంతాల్లో ఉంటుంది. ఆ ప్రాంత వాసులు కూడా రాష్ట్ర ప్రభుత్వం హై అలర్ట్ చేసింది జరిగింది. అయితే శ్రీకాకుళం ప్రాంతాల్లో దీని ఎఫెక్ట్ కాస్త ఉండే అవకాశం ఉన్నది. ఇక విజయనగరం, విశాఖపట్నం ప్రాంతాలకు మాత్రం దీని ఎఫెక్ట్ ఏమీ ఉండే పరిస్థితి లేదు. వర్షాలు కూడా నేను అంత పెద్దగా పడకపోవడంతో అధికారులందరూ కూడా ఊపి పీల్చుకున్నారని చెప్పొచ్చు భవాని. రైట్, థ్యాంక్ యూ వర్మ. కాసేపట్లో పూరి దగ్గర ఫోని తుఫాను తీరం దాటనుంది. ఒడిశాలో అయితే ప్రభావం చూపించే అవకాశం కనిపిస్తుందని కూడా చెప్తున్నారు అధికారులు. ప్రస్తుతం శ్రీకాకుళంలో అయితే కొంచెం తుఫాను ప్రభావం ఉండే అవకాశం కనిపిస్తుందంటున్నారు అధికారులు. దీనికి సంబంధించి తాజా అప్డేట్స్ మా ప్రతినిధి వరప్రసాద్ అందిస్తారు. వరప్రసాద్. ఇప్పుడు శ్రీకాకుళం జిల్లాకు సంబంధించి ఫోని తుఫాను ప్రభావం మాత్రం ఉన్నదని చెప్పచ్చు. ఎందుకంటే ఫోని తుఫాను ఏపీ నుంచి దాటిపోయినా సరే ఒరిస్సాకి దగ్గర పూరి, గోపాల్పూర్ మధ్యలోని తీరం దాటే అవకాశం ఉన్నదని తెలుస్తున్నందున దాని ప్రభావం ముఖ్యంగా శ్రీకాకుళం జిల్లాలో ఉద్దాన ప్రాంతాల్లో విపరీతంగా గాలులతోటి వర్షం పడే అవకాశం ఉన్నది. ఎందుకంటే గతంలో కూడా ఇదే మాదిరిగా ఒరిస్సాకి ఏ తుఫాను వచ్చినా సరే మొత్తం ఉద్దానం ప్రాంతానికి నష్టం వాటిల్లుతుంది. ఇప్పటికే శ్రీకాకుళం జిల్లాలో ఇచ్చాపురం మండలంలో 100 కిలోమీటర్ల వేగంతో గాలులు వీస్తున్నాయని చెప్పి తెలుస్తుంది. అలాగే ఇంతవరకు ఈ రాత్రి జరిగిన వర్షం వల్ల అలాగే గాలుల వల్ల ఇచ్చాపురంలో 3 కచ్చా గృహాలు మినహా ఎటువంటి ప్రాణ ఆస్తి నష్టం రిపోర్టు అవ్వలేదని చెప్పేసి అధికారికంగా ధృవీకరించారు. ఇక ఈ సముద్ర తీర ప్రాంతం చూసుకుంటే మాత్రం వారువారి నుంచి అటు బరంపురం, ఒడిశాలోని బరంపురం, అలాగే చిరుక, గోపాల్పూర్, పూరి ఈ ప్రాంతం అంతా అల్లకల్లోలంగా ఉన్నదని చెప్పొచ్చు. ఈ శ్రీకాకుళం జిల్లాలో మాత్రం ముఖ్యంగా ఈ ఇచ్చాపురం, సోంపేట, కల్టి, కంచిలి ఈ ప్రాంతాల్లోనే భారీ చెట్లు ఈ గాలులు వీస్తున్నాయి కాబట్టి ఈ చెట్లు పడిపోయే అవకాశం ఉన్నందున ఎవరునూ సురక్షిత ప్రాంతాల్లో ఉండాలని చెప్పి అధికారులు ఇప్పటికే చర్యలు తీసుకున్నారు. కమ్యూనికేషన్ వ్యవస్థ మాత్రం దెబ్బతినకన్నా అన్ని ఏర్పాట్లు చేశారని చెప్పి అధికారులు ఇప్పటికే చర్యలు తీసుకున్నారని చెప్పారు. ఈ తుఫాన్ని పర్యవేక్షించడానికి ప్రత్యేకంగా తుఫాన్లో పనిచేస్తున్న జిల్లా కలెక్టర్ ధనంజయ రెడ్డిని పర్యవేక్షకుడుగా ఇక్కడ నియమించడం మాత్రం చూస్తే ఈ తుఫాను పూర్తి స్థాయిలో ఎదుర్కొనడానికి అన్ని ఏర్పాట్లు చేశారని మాత్రం తెలుస్తుంది. ఇది ఇక్కడ తాజా స్థితి పద్ధతులు. రైట్, థ్యాంక్ యూ వరప్రసాద్.